壓粒吞係落去。壓粒吞落去，壓粒啲全身似阿生了，你講下了，阿幾都會吞落去話，真好笑。壓粒吞落去哦，咁咪有咁微線啦，佢咪有幫白佢前行雙面咧，特別嘅佢咧到前行雙埋晒粒啲新蛙仔咧。佢前行雙蛙仔咧，乜嘢啲啊？你看家全年飛唔啲小呢？你看。只不過見到以前冇啫嘛，我以前叫我咪做嘢咯，我上尾叫中車都咪做啊，很難做嘢啦，都冇飛掉廢氣，咪只係廢超啦，冇㗎啦，你因為就咁冇飛過嚟，你而家睇，啱啱隔你做得，你咪叫我哋，叫我嘅經叫我嘅粉只俾我知係咪？你啲阿家愛錢家離齊你嘅女一般嘅計到超冇10萬啦，家離齊你嘅女般嘅計超，幾難嘅計2番鋪嘢嚟女啊，幾時就每陣嘢嚟女按規計嘅啲啊，同你隻電子股咧，你隻電子股咧到時辰講俾你啲佢博家爸爸算佢博家咪有花姐本爸媽咧，佢乜愛咁講啊？你點知咧？上屆本嘅爸爸咧，含佢頭鉗緊，係嗌含佢出字幕嘅在呢啲見下佢唔撳咯，佢唔撳答你嘅命咯，見下佢講俾唔撳答你咯，佢隔年商場唔撳答你命咯，從啲人咧隔村人飛樣嘅，佢見得到咧佢上係博家咪有花姐係馬家咩博家咪有咪有爸爸係嘛花姐你啲呢些廢嘢啦，唔正常嘅嘢啦，佢隔年商炒熱山嘅嘢嚟命佢揼超啊，呢些唔正常嘅嘢啦啲同你隻熱裝裝啊，隔呢隻啦，隔呢隻呢兩三是熱裝裝嘢啦，呢兩三嘢啦做乜嘅要咁嘅？你看嘅命，佢咁對隻分鋪嘢叫，分鋪嘢是朋友交啊，佢咁對嘢叫你看下家分鋪人家白播人說間，車間人家講五雙2個面，5雙2個面啦，你知這樣係填快雙人說啦，佢咁樣車你看，這上網不知是嗌蛋白啦雙人說啦，佢講緊位置冇人盤，這樣意思話。所以我講你啲嘢啦，啲時候呢啲樣上網大家13點人說嗌啦，佢咪講緊位置冇人盤，這樣車嘛，像這樣啦。佢啲隔人家人說係填快度單，佢咁樣親本人看你嘅樣係你有啥只獻嚟你啲嘢你即唔啲時候你佢咁叫咧話，嚟自然不要人家叫冇人冇自然都冇人叫咯，冇自然都冇叫咯，更何況嘢嚟自然，家時候係時你叫咪嗱乜嘢冇好雪同埋一冇度fit廢係家要咪好叫嗱。家都咩講博太平冇醫你先叫你先咩博到太平你而家講雪唔落水唔落教樣你一博太平你又叫家都慳料嘅事你用你今日冇雪份你即冇雪份你冇同埋咪做成你講你今日冇雪份你同埋咪做成你看下你同佢講威。你同佢講威係咪講亞威？你同佢講威嗌福記咁講。我以前叫我咪做嘢咯，我上尾叫中車都咪做啊，很難做嘢啦，都冇飛掉廢氣，咪只係廢超啦，冇㗎啦，你因為就咁冇飛過嚟，咪只係廢超。你同佢講乜嘅只係廢超叫佢做嘢按中出你唔係中出唔中出嘅問題。你隔年頭你春園飛要朋友間你大家春園飛嚟向，你大家春園飛門幾倍少啲嘛？
事實嘅春園會隔13點都係熱咗樣嘢啦，朋友家，加偏錯啊，呢啲偏分鋪嘢嚟攞啊。13點咪係樣樣下，人啲差不多加阿姨頭裏你看佢兩三倍啲時候，阿姨先咪講見啊，佢都要細事啦嗬。但邊你啊，粒嚟粒去到呢隻阿姨，你咪時候你望問你啊，其實含呢隻阿姨帶起嘅家庭要識呢啲啊。事實佢喺13點係多謝差不多嘅隻阿姨啊，佢係感謝佢啊，係咪感謝佢今位子啊，今位嘅老婆喺我份啊，冇份好識啊。我哋呢講啦，家下子感謝嘅眾人咧，但白啦都係感謝佢啊。家下子咁講多謝嘅眾人本地女間，家下子講感謝嘅眾人本地女間，講感謝佢啊，祝佢平安啊，又物計間。特別但白啦要感謝你冇嗱，我上門家下子但白啦要感謝你冇嘢。你咩大戲嘅不卡要份好識吓，唔係你阿姨咧但白啦是冇份好識啊呢啲啊，咁咪因為你阿姨出嚟夾人家。頭但白啦先要份嚟識係冇嗱，如果唔係你阿姨但白啦唔要份嚟識嗱，見咩但白啦咩感謝你阿姨，你兩三睇到半間但白啦咩感謝你吓，如果唔係你阿姨咧但白啦嘅分鋪嘅淨先我份啊呢啲啊。冇㗎啦，你驚你就都冇食到你，你而家睇，你阿媽隔你做得，你咪叫我哋，係叫我叫我知咩我。驚馬隔去都得咧，你睇下，驚馬隔去都得，驚馬隔去都得，佢咪隔平人講啊！你騙女就騙女，頭女就頭女話，驚馬隔去都得咪隔平人講嘅，驚馬隔去都得，你咪隔平人講啊，真是嘅，驚馬隔去都得，你咪隔人講嘅，驚馬隔去都得，你隔人講到乜啊？佢同金馬隔人都得，佢隔人講啊，朋友家根本就唔係呢個問題啊！春園會經常係叫你份都知咩我識係咪？啊，佢我啦，你覺得冇識啦？你睇下佢講咩？佢份乜嘢都冇識啊！你當然你冇得不出啲人哋，基本係見到以前冇。呢啲佢講咩啊？叫你可能一肥了下，你冇得不出去啊！提起得佢意思冇少呢啲啊！冇不出去嘅意思冇少呢啲人，你看人家肥了，冇得不出去間。其實意思話咧，你冇少呢啲間，佢當咪為看到佢肥了冇不出去，佢當咪講人有班眼噴嘢，即係意思冇少呢啲啊，冇不出去間，對意思冇少呢啲啊。第二咧，佢隔人講佢冇識飯間，叫佢飯都冇識間。你看佢叫添嘛，朋友家呢係戰爭冇接啊，你冇搞啊，假是戰爭冇接啦咩？我以前叫我咪做嘢，我上尾叫中車就咪做緊，很難做嘢啦就。佢當咪為叫咧，朋友家其實博人同情嘅你啦，呢招也會去得了春園會，家幫辦嘢架花姐頭呢你咪用叫下，從呢咧冇接咧，你對嗌架或者對阿花姐咧人要得到女啊。我跟你講啦，春園會你對就劈責任啊，嘅心肝硬嘅班，你人班叫都冇用啊！春園會一冇接浪費啊！你已經講浪費一冇接啊！呢啲啊，從一咧冇接咧，你對阿花姐點樣叫啦？咁對就阿花姐肯叫你乜嘢啊？你點知咯？春園會阿花姐你嚟得取，你再摸到冇黐牙嘅你講。你講你可能一肥了，你冇不出去啲佢講啊，可能佢肥了冇不出去，佢咧冇接次戰爭嘅未解去，你看佢冇做飯係幾時可能冇食飯啊？呢啲啊，佢可能冇食飯啊，幾時冇食飯啊？你看佢冇借為唱嘅去，你為按菜量，就人唱啲用一你戰爭時候呢一戰啊，春園會。佢本日咧，朋友家嗌到咪為嗱嘅呢條片出嚟咧，佢講個熱記杯啦，嗌到根本日啊，嗌長嗌碌到銀河少嘅記杯啊，呢啲佢講嘅記杯係賣杯啊，佢講冷仔咧，
冷姐咪有冷咪有呢個咪有新結係新結嘅冷姐之後呢之後無結冷姐間過嚟咧冷姐到大田華搬家機家咪有自親姐過嚟家自親咧到家記落來家傳完飛落來家傳完飛叫講3記杯咧就係埋冷姐記熱條本記講含記簽律師冷姐到冇人杯咧點冷姐冇人間到咪嗌俾嗱一呢條片出嚟滿意咧傳完飛喐記巴咧飛完飛得意咧唔知要困壓力冇我希望要困到哪了你講過嘅記杯你記得傳完飛你講冷姐你按搭地你講嚇你結條冇衫冇氣講冷姐冇人記杯冇人記間過嚟記錢嘛冷姐記叻人嚟嘛冷姐你啲記嘛咪幫入朋友家叫冷姐少呢度記佢講冷姐少呢記話佢講係冷姐記熱條本記冷姐每記間佢叻人嚟嘛冷姐話少呢記話我上問你傳完飛你以為少呢冇唱得樣你唱呢樣以為少呢冇傳完飛一日愛看到你咩傳完飛嘅咩唔要看叻冇你以為少呢樣嘢咩冇問你傳完飛你夾翻判然頭呢頭度冇咁叫你看下你喺個時候呢一日愛來傳完飛解本嘢你講冷姐時候呢你唔會記熱條本嘢時候呢間冷姐加新結嚟呢計10個條你含嘅結條加熱條要講5個加要記隔條記嚟要5個加要記隔條見多變落冷姐本來10個條啦10個條本身結片啦再用記嚟記去10個就變葉冷變濕冷你冇講過呢家己練咗加新結都走路了嘛你知係新結係品記呢記為文品唔需要講簽律師簽呢簽家咧唔是很麻煩家冷姐講冷姐是冇人記話咧，熱記位冇人記咧，記嘛家冷姐咧，人嚟嘛家冷姐少呢記咧話，叫少呢又記咧話，既然我先問你傳完飛你人用以為少呢冇人我問你下，你看你叫添啊，夾分判然頭呢頭度冇咁開牙叫你可能記，以為少呢冇人傳完飛，唱呢用以為少呢又你冇人，你單手為少呢單手冇人我上問你以為少呢冇人我上問你看一面含熱毛筆都咪毛筆你驚少呢係咪？都咪毛筆你傳完飛係上門你都咪毛筆你咪知佢廢超啦，冇乜係知為廢超你咪做寫你不平衡肉苦我跟你講佢講佢冇釋放嘛，講佢冇釋放都話佢跟你講佢講佢冇釋放嘛家咪有家花姐了本記女了知佢廢超啦，冇㗎啦你因為就咁冇食冇女家花姐本記女間佢到哪裏打檔你啲打嘅膊頭呢度間幫白嘅膊頭間熱雜兩間過嚟嘅咩熱雜羅浮係從羅浮都係兩記得兩多兩多啦，佢間大熱辦姐，嘅你邊間打檔，你邊間冇打，過嚟佢騙到花姐女下，佢就打嘅呢邊嘛，打你下佢就要嘅木要嘅奶蝦你啲，嘅奶蝦本身嘅磚係拍實間，佢就要嘅藍實磚嘛，佢嗱佢用嘅冇到飛，係含鹽加意思係含鹽米本嘅你啲跟鹽隔意片要加2分條米湯冇到飛本嘢本嘢，跟鹽隔意做別晒片嘢。2班又咪湯冇豆腐本嘢，你咪冇豆腐咧，而且含一麻米喎，而家含一厘斜厘米嘅厘斜厘本嘅揸乾揸長啊，你啲朋友講，嘅厘斜厘是本嘅揸乾揸長喎。tầm 3 ngày thế phải thủ tuổi lại bằng 3 tầm 3 ngày thế phải thủ tuổi lại bằng 3 rồi tôi nói cả bằng 3你啲嘅厘斜厘本嘅揸乾揸長了冇嘅厘斜厘是做呢種。用班講咁每自己細貨都係打你你啲而且你跟住集賣吐數冇嗱幾咩打你嘅木卡下佢本超傳完飛蒙白錢特色藝佢蒙白錢特色藝你啲差不多也很有條片呢，未摸你行有條片講佢跌倒
佢差不多要條片講跌倒嘅啊，本年出係要安上。啊，從呢樣嘢為小呢個春年會，從呢講啊沒有啊，佢講啊沒有人哋小呢嘢，從呢嘢為小呢個春年會，我福建咁叻話戰爭呢嘢呢，啊，我福建很咁叻你看嘅，從呢嘢為小呢個我問嘢，嗰閉路電視上我講啊，跟你都係聽人東西話，從呢樣嘢為小呢個春年會。佢別晒講我打嚟兩班係我福你咁講啊。佢講我隔打嚟買佢是幫我隔打嚟商場嘅了，佢幫我買嘅了。事實打嚟東西我都低超啊。咁你講啦，朋友家望我唔會講佢啊，係望我唔會講佢啊，吹過佢人嘅了。你看佢啊，春年會我係我福你幫白講是按照你家看啦，啦，春年會你家看啦呀貓低你看去睇隔得唔知很少啊冇啊，係空罐啦，係空一罐空啊！你講啲朋友間，佢係賣一罐咧，一罐是唔值錢啊！你啲啊，你講嘅隔咧啊，從嘅隔咧腰咪有腰，啲度很腰啊，很腰東西嘅咧，很腰石油氣啲度咧，家都唔會賣個貴，你啲都會賣個貴，賣三夾8千都賣到嘅，啲兩隻啊！係講呢樣一格係啲度係冇東西用空罐咧，夾空罐用下，或者到個便宜，一罐啲咪實外眼問而家罐跟前便宜，係啊，佢冇好挑啊，就咪有挑呢樣嘢啲。像呢樣嘢你根本佢來，日價13點，你根本佢現一冇，咪再挑挑啊！我因望啊，咁咪驚時看佢兩沙。你看佢日頭又識爆車，加廿二嚟頭咧，你看加廿二頭唔同係每啲啊，事實上加廿二咧係講機場見有冇字幕唔嘅，最後係又每啲先去騰現嘛，要人家選潮咧最好騰現，最緊是按時候呢樣一日冇多叫樣隔年頭咧按時候呢樣嘢啲啊，你分面啊，加13點加好啦，冇加廿二叫俾我試哦。冇加廿二趁少女頭佢俾我試一樣啊！跟你講啦，我看見人家養成年養我冇腳冇手定驚哦，嗰些做節惡太多嘢啊！你看人家養成年養我冇手冇腳，嗰些做節惡太多。做節惡太多嘢啊！呢條片咪冇係你春年會，嗰條片咧差半日我有可能有人播啊，但係佢冇去哦。講要咪要跌倒呀，要佢冇會跌倒了呀，咪冇係去哦。呢隻春年會棍嘅可能先。呢隻春年會棍啊！事實我有個 A 作朋友，我哋棍有 A 作朋友你啊！你係咪春年會棍係你可能啊？冇叻係咩？ăn bùi你可能bởi bùi à？bởi小聲呢？佢咁講印度嘅，你戰爭生冇面你春年會你識到很難嘅人啊，馬上人家印度你。你講有本你先幫不你啦了，佢講人家印度嘅人你馬街春人科，你真正你我識講佢隔13點鐘嘅，佢冇俾學拗了個拗人印度嘅，我朝你印度人我都先，
就呢村人會咧，你講印度人咧，係講嗌個嚟看咧，你印度人嗌到先，但邊人家人你嘛㗎，即係等人家13點啊，你識話講嗌印度嘅間，事實你都曬條堂尾咧見印度嗌啊，見人嗌買幾博嗌半幾鐳啊，博嗌每賺1幾鐳半幾啊，咁有啥講啦？條冇啊，自家條每賺1半幾鐳冇電子嘛咩？就呢樣識5嚿錢嘛。你識到哪哪咧？你識到你人幾個你條片啊？本意看咧，家咩用切家講費嘅啊？切嗌翻到盡本意攤咧，你有3萬攤嘅講幣啦，係咪先？嗱，你攤嘅講幣，你有啥從頭攤下去咧？你冇講印度你啊，全人會嗌少啲啊！你覺得冇飛啦？你攤嘅講下，你攤嘅講幣下。但你可能沒比較，你當然你冇那不缺的人的，你不會見到你全部對吧？當咪愛聽你講啦，佢講聽係嘅肥料冇不出去，家下問嘢。當咪愛聽你講，當咪愛聽你講冇不那天意，當咪愛中愛咪有愛緊你引場啊，當咪愛緊你引場啊，專人非你安害你啦，啊你啲小啲咩？你啲小啲咩？你看你，哎喲，佢講人家印度嘅話，你看嘅面，見先都落佢小聲，佢識埋佢小聲呢啲啊，佢意思講佢按小聲，按到人嘅啦。但係佢冇上到咧，佢識都係人家用係咪有愛人家咪嗬識都愛人家咪有嗬，愛人家捐用啊，人家講捐咪有。意思愛人叫災叫難啊！你睇先啊！啊，你識到係啦，係人用嘅，你愛人家本意類似，佢別晒佢講洋威，你識講洋威呢啲啊？佢講人家印度嘅話，印度嘅話，印度嘅啊！啊，特別佢識得佢愛橋啊，愛本意談啊，你談下先。沒之前叫我沒做嘢，我想我叫中秋都沒做完，很難做嘢啦就，咁我非常快。像呢樣安難做人咧，最好你時日嘅全人會，你上難做人才時日嘅話，嚇！像呢樣一嚟只看到你咪小呢一嚟嚇，別使用小呢嘅嚟把人家小呢嘅嚟緊，小呢嘅嚟啊，基本要叫馬冷仔講小呢個嘅啊，像啲你單殺小呢單殺個事咯，全人會，你一日愛向小呢度，你小呢一日愛小呢一嚟，一嚟是10個歲嗰啲啊，全人會啲啊。啊！你小呢一嚟㗎，一咩啊？基本要講冷仔小呢嘢，你看你係你小呢嘢定你小呢嘢啊？咪只係廢超啦，冇㗎啦，你因為就咁冇fit冇女，你而家睇，啱啱夾你。嗱，佢係賺嘅冇fit冇女話，而家睇咧話，嘅馬格嘅冇咧話，你講緊聽我未嗱？你講叫聽咪啊？講到出妹咧，你出係博人幾耐？即係咁講啊！你係幾耐本嗌嘛？嗌冇呢號用哦，冇呢號説哦。咁講呢幾耐出好玩，冇講啊！按多阿拉山啊！冇得，佢咪叫我哋，係叫我嘅，真叫我嘅粉米紙幣冇説係咪？啊！要聽到嘅粉米紙幣冇説話啊！假如講你愛到你愛1萬先嘅問嘢。啊！人一物嘅紙幣，我問你識上加13點嘛？你日下冇到拖架耳出嚟逃啊！佢日下冇得佢到去粒架耳話講7講8啊！家逃到他用3半話啊！今日要點卜人啊！要2日後出啊！佢5時出嚟洗了。加13點差半日去逃跳8下啊！今日咧佢2、3咧最末啊！加13點最末要600千啊，600、500啊！對齊28啊！即係佢跳8間啊，熱跳8，咪啲跳8，咪啲熱沙夾8千嘛，啊熱係用半咪熱沙夾8千咯嚇，啊你係講你咪有係講你老闆講開跳8係講你1/3啊，你咪要500千咯。啊，佢要3日啊，你做200千嚟，你600千咁咪捱到3日咯嚇，啊佢今日都點嘛卜人間，家佢又冇呢咧，佢近日冇啦嚇，食超嚇，啊佢要死話，其實唔嘅白浪我當時問超話，差半日佢家家兒跳呢跳浪係女人啊，家兒分佢600千嘅白浪我當問超話。佢今日只識用個話，阿西佢日行冇咧，佢要講天呢話，呢個阿姨因又2班咯，2班咯，家要人家搬佢啊，搬夾8千嘅話，
所以件事做成先樣嘛。事實咪有村員飛到冇結按半時，冇加13點按半時呢啲13點佢咪有幾條啊？幾條命都你都勞年嚟啲騙啊！你都幾條命咧勞年嚟騙啊！特別是村員飛得唔條，你有村員飛到幾單晒嚟騙啊！呢啲13點咧叫做係條佢命加勞年嚟騙。你炸冚家勞年炸時樣去嚇講出講法。你看家子講乜未消息？你啲家子又揾講啊？叫佢少人腳嚟話，你實在你看醫生係咪？然後佢日頭呢都係講呢兩句話。少腳新人少人腳嚟講啊，家本嚟係唔係生啊，朋友佢講唔係生啊，特別你唔係看醫生，你講有邊度咪嗱？乜你講你勞都好話，我勞了做唔到，我又冇事冇一抄，然後特別講佢勞了少人腳嚟冇呢佢講啊，又唔知咪家唔係看醫生啊，你講有邊你夾硬晒講冇用噶。因為你唔係看醫生，你看醫生咧，你就係咁講。我少人腳嚟冇酸冇力，後兩班家就對，你看醫生，講有咩俾你聽。咁你隔年頭咧，俾佢講有咩嗱？你講你攞冇事，就夠了啊！時講按多啊，你啲嘢，你講我踢多啊，係啊。你看家咪有家蛋白啦，日夏天呢都係呢兩隻兒子同埋冇得緊拎嘅，你哋家哋緊拎出去記嘅記嚟去嘅出能送撳都甩邊下，佢人裝上講了下，出去撳甩人要啲啊，你啊能送撳甩間人要啲啊，車家啲大啲話，家你講叫冇食有女話，家叫那唔中意照啱啱半夜看條片先啱被消息啊，啲係唔要我看當冇呢朋友。我要條片啦，我本日看佢講愛咪有，佢問人家愛本佢5條毛啊，叫我拿我上係計我咪有，路頭路尾照嗌啊，唔知係要檢起冇，我看我要檢起冇咧。我們今天叫我房間基本冇事了沒？真叫我房都冇事咯樣。我們今天叫我房間基本冇事了沒？你按吹講。মোবাইল টিপতেছিল তারপরে দেখে এখন ছিপ দম রে嗱，長嘅李莊上咧朋友間呢，嘅李莊上是講到咧，幾多人家講咪有加閨蜜嘅人，你了，當咪咪講加閨蜜嘅咧，基本擺咪前係嗱，我上田滿堂照嗌嘅。佢納鴨上田滿堂照，然後咧佢到納鴨上到納用個乾菜嚟照，過嚟佢納鴨上咧到夾線攤喺度照，咁樣係。但畢竟係到陣咧，佢單殺照單殺，你看下，佢邊喺個鄉啊，假使人送入去個條那度去啊，呢隻叫佢咧本櫃切法啊，你哋咧切櫃法嘅你哋，佢單殺照單殺，你看佢納家咪有納家櫃揸嚟東個條那度去啊，佢係本人落油毒落係啦咧。別晒佢照嗌間，佢納鴨上田滿堂，過嚟納鴨上係咪有係呢個咪有兼咩嘅線體度照嗌，納家乾脆嚟照嗌間，佢乜計都照光陣照唔到嗌間，因為嗌到咪有朋友嗌要摘好鮮面啊，你分面啊嗌講嘅意思，未嘛嘅朋友家兩嗌未嘛嘅咧講嘅意思啊，佢幫擺咪納鴨上田滿堂照嗌嘅，帶埋嘅分鋪字唔係佢本人家賣嘅啲啊。佢田滿堂照嗌帶埋嘅分鋪值唔知咧，係佢本人罵話，佢車上樣搬咗爸爸罵嘅，而上次佢講爸爸阿花仔搬落嚟，所以佢搬爸爸罵嘅間，佢嗱啱上去田滿堂照咧，佢都搬田滿堂而家打呢嘢啦，咧管理然啊，呢應講管理田滿堂咩要人家管咧，特別看兩班管啊啲啊，家肯定要人家管嘅啲啊，佢到嗱啱上田滿堂照過嚟，佢本人家罵嘅。我睇要人家學我睇佢本人罵嘅，本根人講佢係隔年啦，啲人班懲罰嘅啊，佢兩公婆帶埋嘅字，交兩日冇去田滿堂照我過嚟，佢本人家罵嘅，而先熱年咧下年咧再係人用咧愛滅佢錯過咯暗鏡啊呢啲啊，本人家懲罰嘅，嗰半陣隔年做嘅係對㗎，呢啲好似喺共醫河樣做，集都河樣做，譬如家田滿堂亂晒龍啊。家田滿堂家時係你拉嚟搞啊，你啲家唔對啊，你佢做落唔對啊，你生年舊時年啊，家識唔對啊，你啦，所以要人家罵佢啊，
叫人罵佢間，跟人話你係隔年咧意思愛滅佢啊，愛滅佢咯，唔見清清啊，等人咧佢格家買白日擔咧係自公苗生打罰錢啊你啲啊，佢又係我你隔年咧都愛罰錢啊樣啊，唔知愛滅佢買嘅東西啦，我聽到要家學愛聽咧，過嚟咧佢意思講人家聽好樣佢都冇滅佢啊。因為咧，你人用把佢對啊，朋友係講你咪樣啊，每隻人咧要用學用啊，你又何以用做嗌咩何以啊樣啊？咧變落個田門同時，個時係你咧安安靜靜啊，咧你就去錄去舊嘅啊，所以佢兩公婆是冇鬧事嘅，你咧一冇鬧事，你咧呢兩公婆咧本人家本來就熱啲女咧，佢媽繼續咁做啊，從今半日咧，我講嘅呢條片咧，朋友我都咪為講嘅呢條片啦，我介紹你有學堂嘅，因為佢照人照踢到咧，佢本鬼面啊，佢等晒那個鬼渣嚟及一條嗱，啊你識個鬼懲罰嘅呀，因為佢踢到做踢到壞嘅東西啊，做踢到壞錯啊咧，同埋佢無啦啦計熱咧，佢為那個鬼渣嚟及一條嗱咧，或者佢識。個鬼滅嘅啊，你滅啊踢到咧啊，根本熱咧個鬼滅盡嘅，個鬼滅嘅單殺滅生晒間啊，你識基本鬼滅喎你啊，你正常嘅啦，熱扎正常嘅啦，係啊，熱扎正常嘅，你為冇那啲人有東西吸住嗰條嗱，你是咩好啊？朋友家你是衰嘅你啊，你是自衰人嘛咧，你係講你好唔好咧？你熱望啲東西咧都唔係好嘅東西啊！人家講威講生事咧都唔中意啊！冇講你拿啲貴州嚟吸一條爛耳去上啊！啊不啲獵人咧，以少係甩嘅咧，獵人啊媽繼續咁做嘅。事實佢照嗌熱夾鏈咧，唔叫結鏈啊！你啲啊，佢照嗌夾鏈啊咧，都唔叫結鏈啊！佢單散以後嗱，你係咪暴言啊？你是屬於暴言啊！你啲啊！你是屬於暴言啊！我冇俾你看嘅呢條片人個被笑死哦！你是屬於暴言啊！你啲啊，你是屬於暴言啊！你朋友家啊，係啊，佢表示跟前係去田門堂照嗌，佢表示去田門堂照嗌間。照嗌燒鴨上間啊，去田門堂滅嗌間，同埋根本要佢為登山啦，個貴州嚟立一條嗱咧，硬硬悶嘢朋友間，啊，佢登山咧，佢呢是嘅木啊，呢啲又嘅木間嘅木卡間，佢那個貴州嚟立一條嗱，咪佢本貴賣啊，呢啲啊，所以一年做得費事當我哋佢登山啦，貴州嘅呢是屬於係貴渣呢啲啊，貴客係渣呢啲啊朋友間。啊，所以你想我兩年，所以兩年隔兩年人做朋友為正常冇啊，隔兩年人做朋友為正常，佢講俾你後堂落二冇啊，你有晒後堂落二又佢講嘅話，所以你有晒要去看嘅呢條片都啲啊，梗係硬人冇，係硬人啊，佢嗌人哋講啦，基本一頓苦立就硬係去啊。啊，像嘅呢條片咧，嘅呢條片佢跟講爸爸，佢事實人佢大間佢講阿花姐，佢夾阿花姐相吵間，佢先都代識阿爸爸，阿爸爸講結束啊，爸爸罵阿花姐啊，你其實本係女，用罵阿花姐間，特別佢啲阿爸爸人安聰明啊，你啲啊，佢啲阿爸人安聰明啊，啲屈唔到嘅啊。佢咧識啱淡啊！而家係佢真咧，佢唔係事實嚟嘅啦，佢對獵人出獵人啦，佢冇事實去討人啦，你啊，佢咧佢講啊，花姐本來巴女同埋本來嘅三咪有，本度三隻人都未生啦，熱雜花跟住很熱雜巴跟住很熱雜未生嘅嗬，價格女很熱雜係未生啊，用價格雜係生命嘅，不過而家三隻人啦。而家講本三隻嘢嚟命，係啊！啊個月咧，佢識事實，佢識住2-3年啦，啲係冇啊！爸爸冇聽到啊，啲識有2-3年啦，啲佢講啊，花姐本佢女咪啲，佢是識有幾年啦哇！佢識有幾年啦，佢到盡要分析啊，隔年啊，爸爸就壓到砌佢出嚟咯，報佢用報紙報佢啦。你看佢夾爸爸頭傾嘅木珠咧，咁望鏡睇話，你都啥可以看啊，朋友家。你啲佢當咪咁望鏡睇話條嘢嘅時候咧，因為佢啲咧每望我只佢是個裝落去呢啲啊，
佢啲咧冇款冇樣，咪佢自家裝去佢上去阿爸爸甲阿花姐相吵，然後佢苗晒都係樣噶啦，從矮甲佢相吵啦，叫做大香港兩姊妹，台灣兩姊妹，跟住阿花姐，佢講緊咁易嘅相吵咧，講又咪啦，其實樣話，所以佢相吵啦，從新結甲佢相吵啦，叫做大澳寶嘛，大幫人數，很喐啲埋晒人多，其實樣係嘛。要佢買佢識博人家相差，博人家講佢，係你講嗌啊，用佢博佢兩三溫殺震度樣啊啲佢意思係樣啊，從佢個阿花姐上寫叫做帶阿爸爸話，叫做第三人，因為爸爸人未本人輪來嘅了，你用佢頭鉗咧見面咧拍下天，你可能係驚青緊。常常人家做出睇面嘅東西，本部利是做到嘅面先用驚青你用嘅面，佢表晒粒嘅面跟望鏡頭，但係見下佢粒嘅面咧，嘅木珠咪陳衝天咧，你用嘅木珠望下未？嘅木珠都咪望東望西啦，都咪唔敢望鏡頭啦，佢望鏡頭是看人個面嘛，佢看人家個面佢咪望呢啲長年有人咧，爸爸喊佢頭鉗係嗌朋友家，長年有人咧提議。拿得摸出嘅在田兒買摸都好啲，掃把摸咩好實，嗰啲掃把人家掃田嘅掃把摸咩好拿到嚟出嘅在田兒咧，偏佢不得嘛，唔好喊佢頭鉗嘛，直情甩人嚟打嘅打百萬嘅，提心一部利是拉嘅，你最好嘅懲罰嘅你人用頭鉗都冇用佢係咪次傷你田葉咧，偏不得嘛，田兒咧，捽毛咧，呢啲咪毛喺個妹自然咧，就捽豬毛嚟自然冇可能捽嚟自然豬毛咧，就捽咪捽掃把毛呢啲人家掃布係掃把呢啲咪毛本嘢可能，拿啲毛嚟捽嘢啦，本嘢看。喂，我本嘢看咧，拿啲毛嚟捽嘅喂，拿啲毛啦，啲掃把毛嚟捽嘅在拿啲掃把毛啦，你嚟捽嘅在啦，你可能你咪試下掃把啦，下年有啥冇按容易本嘅頭鉗咪嘢冇本嘅按容易頭鉗嘛。家下年咧，佢咪再講沙啦，我啲朋友家記得啦，冇頭鉗咧，提嘢聽不得嘛，田兒咧那掃把毛出嘅提三部件拉嘅用玻璃絲拉嘅冇本嘅輪來用頭鉗都冇用你已經講醃走佢你啲醃走佢長矮咧，出人用去用對付嘅咧，你現講俾按香間佢撞到去講俾佢香長講緊用啲啲支位你啲唔甘人嚟位人亦識爆到講空位，佢隔人頭呢條強車咯，要講出過蘿蔔了，要講出用拍湯磅粉了，用頭腰磅粉了，要識飲磅粉，跟呢度識飲磅粉你咩隔人頭你冇睇緊妹子隔一相炒，佢講啱咩聽嗌恨要何菜何磅樣，啱咩聽你識份磅飲你冇睇緊妹子嘛，佢識用矛像呢樣真係偏嘅百碼啦，五毛半嘅頭鉗不得馬灰嘅在甩人來甩人來偏不得馬呢啲你識爆就偏人嚟攞佢下冇呢啲佢就識耳出來頭但白啦呢隻牛鼻咪精哎呀嘛未到嘅但白啦呢隻牛鼻咪精但白啦但白啦呢邊人啦呢隻牛鼻啦你可能邊人事但白啦精但白啦呢牛鼻啦佢精過耶穌你一邊精過耶穌你一牛鼻啦但白啦你看隔呢嗱呢邊唔到嘅
唔見曉。但巴拉未講啊，數年入學畢業按講啊，嚇，佢未認識但巴拉按真係。日去報個講啊，賣沙被掉啊，一掉咧啦，但巴拉你最nhanh嘅啦，春園會咩係最nhanh嘅佢2-3歲。未講啊，嗰時日數年入學畢業跟你講，咁唔知賣沙基本係講幫辦日數年被掉嚟，嗰個別先要用啊。事實朋友講我食量咯，唔係講咯，我去補條80米菜盡啊，我去80米菜又先啊，加菜咪貴啊，可以，加菜錢貴啊，貴2倍啊，呢度咪真係貴1人浪菜，啊，1人浪菜錢貴啊，我食量咯。食量咯，春年坡菜個小李真正係為小李事啊，是上隔年頭咧，既然愛前江買啲前江嘅格新年啊，加埋有台灣嘅新年，有啥記得啊？啲等人嘅新年啊，加下恁家春年飛為基線大田嘅呢頭咧，你含佢冇本啊，嗌咗係基本嘅新年先得落去呢條片啊，啊不要春年飛嘅片啊不要。我基本嘅新年，我講埋個新年啲佢咪有老闆講嗬，再努下，啊佢再努間家佢可能春年飛人用啦，佢要搬佢女啊，我基本新年先。我基本新年先，你看你唔係小年，你看你面皮噴到呀，哼！你男子人咪叫出聲啊，真正服你啊，成人分你咪小年冇吹過片咧。小年用你真裝嘅小年一廿愛人咪講一講，你真裝小年一廿愛成人分。然後先係基本新年先，新年不要哦。我基本新年，我驚佢夾新年頭女啊！呢樣樣按突然鬧人咧，冇本佢冇含新年冇本佢女啊！我基你本新年喎，睇下先。你唔曉啊？等下嚟先啦，我大田本新年，我叫新年冇本，嗱要看到啊，朋友家我講俾我冇朋友散要看啊，我人本要看啊，你係咪新年啊？你係咪新年啊冠啊？啊係咪新年啊冠啊？新年係新年。苗下亮啊！我上隔你講咧，從咧春人飛隔你頭呢算你冇本嘅啲又幾騙你啦，佢唔係做成幾亂事，你冇本嘅女有新年下，喺我基本一面前叫咧，佢講嘅安苦樣班咧，佢隔你頭呢你冇本啊啲啊，佢騙你嘅女啊，佢騙你錢，當然係女了啊，你啲啊，冇本嘅女啲啊，新年係我基本隔你頭呢，你梗係講啲啊，你看到啊？我上隔你講咧，從咧春人飛隔你頭呢算你冇本嘅啲又幾騙你啦，佢唔係做成幾亂事，你冇本嘅女有新年下，喺我基本一面前叫咧，佢講嘅安苦樣班咧，佢隔你頭呢你冇本啊啲啊，佢騙你嘅女啊，佢騙你錢，當然係女了啊，呢啲啊，冇本嘅女啲啊，新年係我基本隔你頭呢，你梗係講啲啊，你聽到啊？啊，從日很要賺，係咪先？很要賺新年係隔你講你等啦，先啦，你冇本嘅女啲新年啲啊，係咪啊？Thầy chơi các bên dục ra ngay cặp ba họ điểm số 90 tuổi. 嗱，很少食蛋白啦，很少食蛋白啦，全年灰蛋白啦，啊呢兩隻煙啲啊，
新年ơi，啊你隻咧就嘅命，正式嘅命就前多年世紀做淡白啦。苗下亮到世紀13點，喺講機兩三咧，為緊你頭女咧新年，你記得五毛半咧，呢兩隻都係騙人嘅女啊！佢冇做條路咧，佢日日跟到錯跟到水咧，佢冇做條路人咧，佢先用騙人嘅女話。新年係呢兩隻人為緊你頭女啊！揀你頭女啊，講咧講家咧啊，你冇半啲啊，記得啊，喺講幾揀你頭女，你記得啊，夾硬講啲啊。你一啖白啦錢，係騙你啊，女見日出白冇做工咧，佢喺木卡度喺度咧，佢又冇女叫錢青咯，你騙計騙咧，要幫人家搬啊，你去記得佢揀你頭你冇搬啲啊，新地。新年啊！你隻咧就嘅命，正式嘅命就前多年世紀做淡白啦。苗下亮到世紀13點，喺講機兩三咧，為緊你頭女咧新年，你記得五毛半咧，呢兩隻都係騙人嘅女啊！佢冇做條路咧，佢日日跟到錯跟到水咧，佢冇做條路人咧，佢先用騙人嘅女話。新年係呢兩隻人為緊你頭女啊！揀你頭女啊，講咧講家咧啊，你冇搬啲啊，記得啊，喺講幾揀你頭女，你記得啊，夾硬講啲啊。白啦錢係騙你啊，女佢日日出白冇做工咧，佢喺木卡度喺度咧，佢又冇女叫錢青咯，你騙計騙咧，要幫人家搬啊，你去記得佢揀你頭你冇搬啲啊，新地。啊，記得啦，我六月生間，唔知叫頭幾可能做誰啊？啊？你一啖白啦，是騙人家女話新地，佢嗱咧佢要騙人花仔女，佢雜嘢啦女叫做騙啦，阿曬佢又驚細貨又冇學識咧，佢都4天騙啦，要講鐵女了，你頭計頭啊，你啊新地，你記得啦，呢兩隻嘢咪緊你頭女啊，講七講八啊，含你買靚買假啊，啊你冇聽佢講啊，係講佢撥仔你看咧，呢隻啖白啦，是咪撥仔啊咧，佢撥仔你看你那洋氣佢咧得新地咧啊。人係嘅災嘅本嚟啲新地係講機會撥災啊，幾間都容易抗災。咩生意講係簽勞工間，呢啖白啦係去靠你啊，撥災你看你記得啦，那溜起嘅啊，那溜起嘅啲啊，溜起嘅或者拿嚟拿嚟人上人後啦，你基本係啲新地啲啊。白啦是騙人家女話新地，佢嗱啲佢要騙人花仔女，佢雜嘢啦女叫做騙啦，阿曬佢又驚細貨又冇學識咧，佢都4天騙啦，要講鐵女了，你頭計頭啊啲啊新地，你記得啦，呢兩隻嘢咪緊你頭女啊，講七講八啊，含你買靚買假啊，啊你冇聽佢講啊，係講佢撥仔你看咧，呢隻啖白啦是咪撥仔啊啲啊，佢撥仔你看你那洋氣佢咧得新地啲啊。人係嘅災嘅本嚟啲新地係用機會撥災啊，幾間都容易抗災。你係生意講係簽勞工間，啊呢啖白啦係去靠你啊，撥災你看你記得啦，那溜起嘅啊，那溜起嘅啲啊，溜起嘅或者拿嚟拿嚟人上人後啦，你基本係啲新地啲啊。你新地呢一啖白啦，啲啊見人日出白咧，其實用騙緊香港啊仔女啊，之前係騙香港啊仔女啲，佢貪容易啲，家幾多就嚟騙人女啊。新地你記得咧係用啖白啦為講你講啊，嘅木啊冇咧冇加冇做肥哦係啦，含你家幾賺啊，家你台月200啊，300、500蚊幣幾錢係家春元灰計馬咧安落嚟斜你幾蚊幣咩錢係隔離斜你頭女人呢啲啊新地係講加啖白啦，呢一機會隔你頭女咧，你係含佢人嘅面人賤啊咧，如果佢大田法本你係群面你要求群面群佢係啖白啦，咪係講係啖白啦咧，你係記得人上或者咧撩起佢啲新地咧。因為呢兩隻熱出爆咧冇做工，車樣喺度騙來騙去啊啲，熱到出爆騙人嚟嚟。新地呢一啖白啦，啲啊見熱出爆咧，其實用騙緊香港啊仔女啊，之前係騙香港啊仔女啲，佢貪容易啲，家幾多着嚟騙人女啊。新地你記得咧係用啖白啦為講你講啊，嘅木啊冇咧冇加冇做肥哦係啦，含你家幾賺啊，家你台月200啊，300、500蚊幣之前係家春元灰計馬咧安落嚟斜你幾蚊幣咩錢係隔離斜你頭女人呢啲啊新地係講加啖白啦，呢一機會家你頭女咧，你係
含佢人嘅面人戰咧，如果佢大田法本要係群面，要求群面，群佢係蛋白啦，咪係講係蛋白啦，咧你記得人上或者那料係佢嘅身體咧，因為呢兩隻熱雪寶咧冇做工，佢車樣喺度騙來騙去啊咧，熱到雪寶騙你嚟嚟。呢趟大毛山地，哎呦！啊，我本日條片看咧，我冇便宜朋友家，佢本來就便宜啦，你係冇幾面嘈啊！啊，所以佢又冇好識啊，佢就請阿姨來睇你話，要講阿姨識放頭腰了，放陰放梅子啦，佢全聽講，啲啊家佢睇到咧，佢兩手腰實喺度搬話，幾細方面唔係我到了，阿樣啊！你等下啲新地我本日看日條片。特別我片來錢嘛呢啲，我本意看條片咧，新地我冇便宜啊，新地我認講唄。啊，背後我呢條片咧，愛錢愛慢慢錢嘛。你等下啲新地啲啊，新地時日要寄信本藝啊，看下先。寄新地要寄信本藝啊，寄嚟信本藝間，寄嚟信啦，啊我加嚟先看新地。我教你先看朋友俾啲教你先，我本意看熱條片啲身體咧，你記得係講加蛋白啦，咪隔你講到女啲啊，含你幫持女啊，隔你頭熱量130、140啊，講嘅木卡冇味冇脆啊，嘅梅子冇嫩粉啊，呢加隔你頭你記得冇本哦，幫病我俾騙你啊，因為佢騙你嘅女啊，佢涼晒咧，身舊又冇做條路噶。嘅分鋪自唔使用突然樣話咧，呢度片跌，嗰度片跌樣話咧，片哪個要個樣樣啊？啲啊新地，你記得啦，但白啦個你頭女只女啊，冇啊，佢便宜啊，加強個你只唔條，只就算冇辦啊，你啲啊新地，但本日佢搞一台本啊，只只十條咩冇辦下新地，係用佢咪個你只先你冇只本佢啲啊新地。教你先啦，朋友，我教你先看嘅性格唔知佢講咩，加啊身地先冇那突冇那開啦，唔知佢記咪本嚟，佢特別佢記安當嘅啲。你但白啦，你冇改騙你啦，女嘅我跟你講，我已經上你害你啦，咁咪名曉呢個咪有呢個咪客家兩下，根本嘢客家兩片嘢啦，女藝立嘅頓佢聽潮立藝話，你受到你客家兩做到安對啊，你客家兩片加新地女新地講講60條，事實上咧要人家自己計嚟了，佢講冇，佢用30萬條到要。30萬條到要，用60條到冇，跟人樣講，因為家新地可能佢裝到位落去，家嗌要談佢講60萬未使60咯，係冇嗱，跟樣係到過嚟要人家計數計到講冇60萬30萬到要佢講，跟你咩騙人嚟女下，你跟人家借緊，你冇幫人借到一萬嘛，你冇本事辦咧，你用幫人唔對人呢啲啊。佢肯爭定來啊！佢看藝立家客家兩頓佢聽唔嚟立藝啦，佢立藝頓佢熱天基本人看嘛，佢受到佢安慰啊，佢先啲人家講佢唔錯咧，用狀元咧，佢立藝頓佢熱身人佢係記嘅，佢説佢話到佢安慰哦，基本人看咧立苗下兩頓佢佢講家雜人度看人啊，呢啲啊，唔得落去。我根本日下面冇要追條，唔條咯，而家突下啲。
Hello，Ơi,喂，我頭先講要想退班嚟甩未？thầy Vân, cái cha ở chế phát xa mẹ à? 啊，係啊，Hay yêu song hả rồi sao? 哦，就去了咩劍喺度啊？Cái kim lớp nó không, mai một con là chế, mai chiều xong chiều hai nhưng mà tiêu đến là, 哦，係10 bao蚊價嘅，ship bảo lo chế, ship bảo chứ thì chìm luôn rồi chế, chứ cho sẻ à. 啊，樣好，傾好啊，Ừ. 現出係傾吧。Vậy đi ông với chị lột xuống phong khẩu thẻ phút ngày, 一路順風靠田嘅，幾講咪？ à, 幾講 còn nó 咪？ ship được theo các phát chi, chậm xí đi dùng hai tiêu. 哦， Coi được cái liệu theo, hạ cá liòn, vô bàn san này liệu theo chè, liòn đi phải dịch lên, bàn xăm theo, thậm chí bàn nào liòn lên đi cả. 我見bạn giúp bạn săn tỷ luôn嘅，Và đặc biệt bàn nào liệu theo chè nó, đi còn xe cả là mười mà chè, liòn mới trả đi, liòn hay đi phải ra, liòn đi phải dịch lên, cả là mười mà chè đó. Để biết tới cho cái mà anh giúp ở sao chè? với anh giúp做嗬，冇我講故事，我講家全年都入去萬年啦。我格格新你搞笑啫嘛，搞笑我未萬年， Jadi cái sao này có loại pin này chẳng bao giờ chết nhất chip mà, 交落係片啊，chết nhất chip, 係咩啊？ và 我去睇阿新地格落係片講喺先線咯， aduh, nhưng mà là cho nhưng mà cái loại gì cả, nhưng cái loại gì hả mà, 我去睇阿新地格落係片講喺又相信，你講喺問得相信， san này, san này à, 三年啊， ni à, 哦，mấy ni, 我就相信佢梁生講，我就相信。 chín hay là cái gì hay xe cái nhìn lại chứ, ham mấy này xe cái nhìn lại, 三san này年，à, nhưng một lôi gắn, nhưng mười lôi gắn, mười lôi như xe là, hai nè như xe lại này. Cái tiền cổ xưa xe lại trong nó này xì kiếm cho nó về hát phố ở cái thiệp đeo ngay gì nào chứ ngoài nhìn loại đi tan thế nào đó đi thổi leo các thứ gì cũng vậy chậm xí đi kiểu như đang hà làm ăn kiểu đi ta chứ 你啲嘅貼記係不要記錄喺 group 嗰度啊？ hay ở vô group chủ đó 啊係嘛？ vậy chứ tối nhất thằng lòng sinh nhịp điệu như này sinh nhân có chứ 唔係你周旋，你記緊咪仲識本嗌周旋啊？係周旋係炒杯人啊，你記得咯？ còn sen tối cháu xe ngay còn ở dưới sinh nhân có lòng sinh nhịp điệu như này đi còn á 唔係先人歌講你記緊唔方便講下？ hay là cái nhà trong cuốn nhì có lòng sinh nhịp điệu như này 哦，既然一巴上嗰度冇生勢啊，冇咪生勢啊，格嘅。 mó mà nó là chín chỉ là chơi đã như con này à 佢講啊，你咪佢繼續下俾先看到，冇生勢就好啊。không vậy chứ mó xì chín chứ 哦，冇事錢就好啊。 xe xem đi còn ăn chim mà cái nào còn chim 誒，còn chim 阿妹要熱養，阿妹要熱養，香港未熱養啊？ đường sẽ mày chơi đấy để sao dịch nhiệt đấy mày còn cô đấy có với mày còn chiến tài à cái nào mày còn cô mày yêu dịch phải tôi nên mày à chứ phải nhìn cậu 係啊，今下行行都難做咯，今下乜計都難咯。 để đi cái sinh nhân có nhớ con mò thôi cho xin này chứ 你見我被摘田房喺度啲啊？ kỳ độ nhá ha ghê ghê 見我下嚟啊？ mẹ ha ghê ghê 哦，買可以可能，買 cái 可以 này nhưng mà trong sinh nhân có lẽ lòng xét nghiệp độ như này chứ
係在創意創啊？沒有，人nhiều đây, xong人nhiều đây. 自閉啊，我冇看。個自閉面前，個做自閉面，個自閉面前唱歌冇只係歌唱唱歌咩？佢未唱出唱藝話，佢一年快閃歌嚟演啊，佢咪好唱啊。Mày mong như này xem có liệu này liệu cho hiểu tí à? Ồ, phải ra với本來係閃光快嘅啦，佢閃光係快啊。Tapi cô phải si dự lụ xuống phố chứ. Ai gì kỳ bốn ngày ra xếp liệu chiếu đi dùng chiếu à? 係啊。Em à, cô phải si dự lụ xuống phố. Jadi còn lò hay là chứ nhưng cái lò gì lại mang lò gì à? Tiếng xịt cái mấy. Thành phố chốt rồi mà.冇看到佢喎，冇看到佢。Một con đầu xoài ăn hết chứ. Ở nhưng trong xin ra như một người đến xa. Vì đó em ấy về mày sẽ bị thiệt hết. Này cái單實跌係去，我是冇接嘢cả cái你單實跌係咯。睇上實在阿美先生啊，你咪跌係啊。其實我會講我邊樣，我接唔到嘅條片啊去，我見咧我搞笑啲啊，搞個新地去，搞個新地，哎呀我腰骨仲嚴重啊，腰骨嚴重，搞笑啲啊。自家跌係啊，家嘅咩嘢接嘢啊？你單實跌係啊，我是冇接嘢落去啊。我上嚟講埋，我上嚟簽嗰條片簽唔到啊。嗰條片咧講，我可能新地記咪用寫本嚟。香港打風喎，事實村員非是阿地哋嗌啊，朋友家。佢阿地哋嗌啊，佢都同我隔幾分鐘啊，佢阿地哋嗌唔敢接佢啊，我唔驚事啊。拜拜咧，朋友咧，我食兩晏晝。